నేను మీ శివనాగేంద్ర విష్ణు సిద్ధాంతి. విద్య, ఉద్యోగ, వివాహ, సంతాన, ఆర్థిక సంబంధమైన దోష నివారణలకు, సమస్యల శాశ్వత పరిష్కారానికి సంప్రదించండి సిహెచ్ శివనాగేంద్ర విష్ణు సిద్ధాంతి గారు. గృహవాస్తు, గృహ శంకుస్థాపన, పెళ్లి ముహూర్తాలు పెట్టబడును. జాతక దోషాల నివారణ, వాస్తు దోషాల పరిష్కారం, యజ్ఞములు, యాగములు జరిపించబడును. జ్యోతిష భవిష్యత్తు చెప్పబడును. హై వ్యూయర్స్, వెల్కమ్ టు TV24 స్టూడియో. కలెక్షన్ కింగ్ మోహన్ బాబు. ఆయన గురించి ప్రత్యేకంగా చెప్పాలా చెప్పండి. ఎన్నో వందల సినిమాలలో హీరోగా, తర్వాత విలక్షణ నటుడిగా తనకంటూ మంచి గుర్తింపుని తెచ్చుకున్నారు. అయితే ఈ మధ్య సినిమాలకు కాస్త దూరంగా ఉన్న ఇక తాజాగా సన్ ఆఫ్ ఇండియాతో మన ముందుకు రాబోతున్నాడు. దీనికి సంబంధించిన టీజర్ తాజాగా రిలీజ్ అవటమే కాకుండా ఇక అభిమానుల అంచనాలని ఒక్కసారిగా పెంచేసింది. అయితే ఈ సందర్భంగా టీజర్ చూసిన వాళ్ళు చిరంజీవి వాయిస్ ఓవర్ చాలా బాగుందంటూ మెచ్చుకుంటున్నారు. అయితే దీనికి తగ్గట్టే లక్ష్మీ ప్రసన్న పిక్చర్స్ నుంచి ఒక ప్రకటన వెలువడింది. ఇక దాంట్లో గనక చూసుకుంటే, నేను సన్ ఆఫ్ ఇండియా అనే చిత్రాన్ని తీస్తున్నానని నా అభిమానులకు, ప్రేక్షకులకు తెలుసు. సన్ ఆఫ్ ఇండియా చిత్రానికి ప్రారంభంలో వాయిస్ ఓవర్ అవసరమైంది. విష్ణు వెంటనే చిరంజీవి అంకుల్ వాయిస్ బాగుంటుందన్నాడు. చిరంజీవికి ఫోన్ చేసి అడిగాను, ఎన్ని రోజుల్లో కావాలి బాబు అన్నాడు. 10 రోజుల్లో ఎప్పుడైనా ఓకే అన్నాను. ఆ వాయిస్ ఓవర్ మ్యాటర్ నాకు పంపు అన్నాడు. పంపాను. ఆచార్య షూటింగ్లో బిజీగా ఉన్న చిరంజీవి నేను అడిగిన 3 రోజుల్లోనే నాకు చెప్పకుండా తనే థియేటర్ బుక్ చేసి తనే డబ్బింగ్ చెప్పి పంపాలనుకున్నాడు. ఆ మ్యాటర్ నాకు తెలిసింది. డబ్బింగ్ థియేటర్కి విష్ణుని పంపాను. విష్ణు బాబుని చూడగానే చిరంజీవి నవ్వుతూ, నిన్నెవరు రమ్మన్నారు, డబ్ చేసి మీ నాన్నకి సర్ప్రైజ్ ఇద్దామనుకున్నాను అన్నాడు. అంత గొప్ప మనసు ఎవరికుంటుంది? నేను అడగగానే ఇంత గొప్పగా స్పందించిన చిరంజీవి తీరుకు, అతని సహృదయానికి నా హృదయపూర్వక ధన్యవాదాలు అంటూ చెప్పుకొచ్చారు డాక్టర్ మోహన్ బాబు. ఇక సన్ ఆఫ్ ఇండియా టీజర్ని సూర్య గారు లాంచ్ చేశారు. సూర్యాని సన్ ఆఫ్ ఇండియా టీజర్ని జూన్ 4న నీ చేతుల మీదుగా రిలీజ్ చేద్దాం అనుకుంటున్నాను అని చెప్పాను. వెంటనే అతను, మీరెందుకు సార్, పెద్దవారు నాకు చెప్తారు, నేను మీ ఫ్యామిలీ మెంబర్ని, నేను విష్ణుతో మాట్లాడి మేము ప్లాన్ చేసుకుంటాం, మీరు చెప్పిన టైంకి రిలీజ్ అవుతుందని రిలీజ్ చేశారు. సూర్యకి నా మీదున్న ప్రేమకి ధన్యవాదాలు. సన్ ఆఫ్ ఇండియా టీజర్కి అంచనాలకు మించి ప్రేక్షకులు, అభిమానులు స్పందించినందుకు హృదయపూర్వక ధన్యవాదాలు. త్వరలో సన్ ఆఫ్ ఇండియాకు సంబంధించిన మరిన్ని అప్డేట్స్తో మీ ముందుకు వస్తున్నామంటూ మోహన్ బాబు గారు ఒక ప్రకటన రిలీజ్ చేశారు. ఇక దీంతో ఎప్పటి నుంచో అటు మోహన్ బాబుకి, ఇటు చిరంజీవి గారికి అప్పుడప్పుడు మనస్పర్ధలు, చిన్న చిన్న గొడవలు వస్తున్నాయంటూ అభిమానులు తెగ ఫీల్ అయిపోతూ ఉండేవాళ్ళు. అయితే మా మధ్యన ఎన్ని గొడవలు వచ్చినా అవేమీ కాదంటూ, మేమెప్పుడు తెలుగు సినీ కళామ్మ తల్లి బిడ్డలమేనంటూ చెప్పుకొచ్చారు మొన్న మధ్య ఒక మీటింగ్లో. ఇక తాజాగా ఇప్పుడు సన్ ఆఫ్ ఇండియాలో చిరంజీవి గారు వాయిస్ ఓవర్ వినవడంతో ఇటు మంచు అభిమానులు, అటు మెగా అభిమానులు ఆనందం వ్యక్తం చేస్తున్నారు. దీనిపై మీ యొక్క అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేసి, వీడియో నచ్చితే లైక్ చేసి అందరికీ రీచేలా షేర్ చేయండి.